플래코티드 레트리버 몸집이 크고 사냥 능력이 뛰어난 레트리버 종의 개 1800년대 후반 영국에서 개량된 사냥개로 영국산 세터, 뉴펀들랜드, 스페니얼 길통인 워터도그 등과 기술적으로 선택 교배되었다. 당시 영국과 북아메리카를 오가는 중요한 상품이었으며 19세기 북아메리카 뉴펀들랜드 지방의 어부들이 많이 사육하였다. 1860년 영국의 계절남회에서 우승하여 우아한 외형과 뛰어난 사냥 능력이 널리 알려졌다. 제1차, 2차 세계대전으로 사라질 위기를 겪기도 하였으나 몇몇 애호가에 의해 그 명성이 이어졌다. 어깨 높이 56에서 61cm, 몸무게 25에서 35kg이다. 머리는 우아한 느낌을 주는 긴 모양으로 두골이 넓고 평평하다. 둔탁하거나 깡마른 제형 없이 튼튼한 힘을 갖추며 경쾌하게 움직인다. 알맞은 크기의 코와 눈에 갈색 눈빛을 띈다. 턱은 길고 강해 보이며 작은 귀는 머리에 달라붙어 늘어진다. 목이 길고 가슴은 넓고 깊으며 늑골 사이가 적당히 벌어진다. 앞다리는 곧고 강하며 발은 둥글고 두꺼운 발바닥을 가졌다. 털은 양과 길이가 적당하고 촘촘하게 나며 곧게 뻗어서 관리하기 쉽다. 털은 윤기가 나며 검은색과 젓갈색이 흔하다. 땅위나 물 어디에서나 활용할 수 있는 사냥개로 점프력이 뛰어나며 사냥감을 발견하고 회수하는 데 능력을 발휘한다. 주위에도 잘 견디는 강인한 재력과 뛰어난 지능을 가졌고 냄새를 잘 맡아감 식견으로도 유용하게 쓰인다. 유순하고 영리하여 훈련에 잘 따르며 적당한 운동으로도 건강을 유지할 수 있어서 애완견, 가정견으로도 적합하다.